우리는 늘 피곤하다는 말을 달고 삽니다. 그래서 어떻게 자고, 어떻게 먹고, 어떻게 운동해야 하는지 늘 궁금해하죠. 그러나 정작 우리가 왜 피곤한지에 대해서는 별로 궁금해하지 않습니다. 그저 일을 많이 해서, 잠을 못 자서, 잘못 챙겨 먹어서 피곤하고 기운이 없는 것이라고 미루어 짐작하죠. 그러나 아닙니다. 우리의 몸은 그렇게 단순한 시스템으로 이루어져 있지 않죠. 오직하면 인체의 신비라는 말이 있을까요? 우리의 몸은 그야말로 신비한 네트워크로 작동합니다. 그 중에서도 이 책을 통해 제가 여러분과 나누고 싶었던 이야기는 우리의 몸은 가장 작은 단위인 세포에 관한 것이었습니다. 우리의 몸을 이루고 있는 수많은 세포가 무슨 일을 하는지, 또 어떤 일을 못하게 됐을 때 우리가 일상의 활력을 잃어버리는지 다양한 사례와 연구들을 덧붙여 이해하기 쉽도록 설명해 드리고 싶습니다. 안녕하세요. 준이의 감성남북입니다. 오늘은 이동환 작가님의 피로 세포 중 일부를 보겠습니다. 앞에서 언급한 히포크라테스의 다음 말을 다시 한번 생각해 보겠습니다. 내가 먹는 것이 바로 나다. 이 말은 우리가 먹은 음식의 중요성을 강조한 말입니다. 그러나 환자들을 3분 안에 진료해야 하는 우리나라의 의료 현실 앞에서 히포크라테스의 이 중요한 말에 아무런 의미도 없었던 때가 있습니다. 음식과 몸의 관계는 알면 알수록 너무나 중요하지만 제가 기능의학을 공부하기 전에는 관심도 지식도 전혀 없었기 때문에 환자들이 어떤 음식을 먹어야 하고 어떤 음식을 피해야 하는지에 대한 질문을 할 때 아주 형식적인 대답으로 빨리 진료를 마치고 마무리하려고만 했던 과거의 제 모습을 고백합니다. 그러나 기능의학을 공부하고 영양치료를 하면서 저는 인체에서 음식이 가장 중요한 요소 중 하나라는 것을 뼈저리게 느꼈습니다. 우리는 오늘도 음식을 먹습니다. 그 음식들은 어떤 과정을 거쳐서 우리의 몸의 일부가 될까요? 음식은 장에서 소화됩니다. 탄수화물, 단백질, 지방과 같은 영양소들이 그대로 흡수되지는 않습니다. 그것들은 장 내에서 철저하게 분해되어 장의 점막세포가 받아들일 수 있을 만큼 작아져야 합니다. 그런 과정을 통해서 흡수된 작은 분자들은 혈액을 통해서 신체의 여러 부위로 옮겨집니다. 그때 가장 처음 통과해야 하는 관문이 바로 간입니다. 간은 이런 분자들을 받아들여서 몸에서 필요한 물질을 다시 만들어냅니다. 즉, 우리가 먹는 음식은 완전히 분해되고 흡수된 후에 새롭게 재구성되어서 새로운 영양물질로 탄생하는 것입니다. 그리고 그것들은 우리의 신체 곳곳에서 아주 유용하게 사용됩니다. 미국의 의사 시드니 맥도날드 베이커는 저에게서 이러한 과정을 집을 짓는 과정에 비유했습니다. 집을 짓기 위해서는 많은 건축 재료들이 필요하죠. 시멘트와 벽돌 또는 모래와 진흙, 목재입니다. 그 밖에 철근과 못 등이 필요할 것입니다. 이러한 자재들은 분해된 영양소와 같습니다. 이러한 자재들을 이용해서 새로운 집을 탄생하듯이 분해된 영양소들이 다시 건축되면서 몸에 필요한 물질들을 만들어내는 것이죠. 이렇게 분해된 영양소들이 바로 지방산, 아미노산, 비타민, 미네랄, 그리고 보조 영양소라는 아주 작은 분자들입니다. 음식이 완벽히 분해되어서 영양소만 남고 그 밖에 인체에 필요 없는 물질들은 전혀 남지 않는다면 가장 이상적인 것입니다. 그러나 우리가 먹는 음식들은 그렇지 못합니다. 우리가 먹는 음식들은 아주 많은 독소를 가지고 있습니다. 여기서 제가 이야기하는 독소는 식중독을 일으키는 세균이 아닙니다. 사람은 어떤 음식을 먹을 수 있는 것인지를 판가름하기 위해서
냄새와 맛을 구별하는 능력을 가지고 있습니다. 우리는 상한 우유를 마시기 전에 이상한 냄새를 맡게 될 것입니다. 그리고 혀에서 전해지는 아주 불쾌한 느낌을 바로 상한 우유를 뱉어낼 것입니다. 혹시나 후각과 미각으로 그 독소를 발견하지 못했다 하더라도 인체는 그 독소를 제거하기 위한 다른 노력들을 합니다. 독소를 알아차린 위장과 간은 그것을 다시 밖으로 내보내기 위해서 구토를 하죠. 이런 여러 과정을 통해 우리 몸은 독소를 밖으로 내보내려 합니다. 그러나 정말 문제는 지금까지 이야기한 것들이 아닙니다. 더욱 문제가 되는 독소는 우리 몸이 잘 알아차리지 못하는 독소입니다. 이런 독소들은 당장 뱉어내야 하거나 구토를 일으킬 만큼 나쁘지는 않습니다. 그러나 이후 아주 복잡한 문제를 일으키게 되죠. 우리가 먹는 모든 음식은 분해되면서 영양소 이외에 다른 잔재물을 남기게 됩니다. 이런 물질들은 몸에 함께 흡수되어서 즉각적인 문제를 일으키진 않지만 축적되면서 문제를 일으킬 수 있습니다. 그렇다면 장내에서 음식들이 완벽히 분해되지 않는다면 어떨까요? 덜 분해된 영양소 덩어리도 함께 몸에 흡수되어서 알레르기처럼 문제를 일으킬 수 있습니다. 정상적인 물질이라 하더라도 몸에서 그 물질에 대한 알레르기를 일으킬 수 있죠. 그런데 어떤 음식을 먹고 바로 심한 알레르기 반응이 나타난다면 우리는 그 음식을 인지하고 다음부터 피할 수 있습니다. 그러나 알레르기 반응이 바로 나타나지 않고 1, 2일 후에 나타나면 그리고 알레르기가 눈에 보이지 않을 정도로 작은 염증 반응만 나타난다면 우리는 그것을 알아차릴 수 있을까요? 이러한 지체성 음식 알레르기를 알아차리기는 매우 어렵습니다. 어쩌면 현대의학에서는 이런 것을 알레르기로 취급하지 않고 있을지도 모르죠. 어디까지 알레르기라고 정의해야 하는지에 따라서 그 범주는 크게 차이가 날 것입니다. 이러한 인식의 차이를 보여주는 사례들이 있습니다. 미국의 국립알레르기 전염병 연구소에서 발표한 자료를 보면 미국의 어린이 중 4에서 5% 정도가 음식에 대한 알레르기를 가지고 있다고 합니다. 또한 미국 성인의 1에서 2%가 음식 알레르기가 있다고 합니다. 그러나 다른 임상 연구 결과에 의하면 실제 성인 3명 중 1명이 자신은 특정한 음식에 과민 반응이 있다고 주장하는데 그 수치는 35%에 이른다고 합니다. 이렇듯 통계 수치와 사람들의 체감 정도 사이에 간극이 생기는 이유는 알레르기를 어떻게 정의하느냐에 따라 결과가 달라지기 때문입니다. 음식을 먹고 바로 두드러기가 생겨서 응급실을 찾아야 하거나 숨이 막히는 급성 천식 증식이 생겨야만 알레르기라고 이야기할 수 있을까요? 실제로 어떤 음식을 먹음으로써 머리가 아프거나 설사를 하고 피로감이 나타나는 정도의 과민 반응까지 포함한다면 아마도 2명 중 1명은 음식 알레르기가 있을 것입니다. 음식 때문에 나타날 수 있는 모든 과민 반응을 우리에게 중요하게 여겨야 합니다. 이것은 분명 그 음식이 나에게 맞지 않는다는 것이기 때문이죠. 그러나 음식을 먹고 하루 이틀 후에 증상이 나타나는 지체성 과민 반응을 가지고 있다면 우리는 매우 어려운 상황을 맞게 됩니다. 과민 반응 자체가 음식에 의한 것인지를 인지하지도 어려울 것이고 또한 음식에 대한 지체성 과민 반응으로 추측한다고 해도 그 음식이 무엇인지 알아내기는 더 어려울 것입니다. 음식으로 인한 지체성 과민 반응 때문에 발생하는 증상은 참으로 다양합니다. 이유 없는 피로감부터 만성 두통, 우울증, 습진, 관절 통증, 두통, 설사, 위장장애, 잦은 눈병이나 중이염, 축농증, 천식 등 아주 많은 증상을 나타낼 수 있습니다. 또한 음식에 의한 지체성 과민 반응은
류마티스를 포함한 여러 가지 자기 면역 질환뿐 아니라 불임, 천식, 대장염 등 많은 염증성 질환과 만성 질환의 직접적 또는 감정적인 원인이 됩니다. 이유 모를 피로감, 무기력함과 함께 여러 가지 만성적인 증상을 고통받고 있다면 그 원인으로 음식에 대한 지체성 알레르기를 한 번쯤 의심해 보아야 할 것입니다. 지금 이 책을 읽고 있는 의사라면 셀리악병을 기억할 것입니다. 그리고 글루텐이 무엇인지 알고 있을 것입니다. 그러나 일반 사람들에게 글루텐은 아주 생소한 단어로 느껴질 것입니다. 모든 음식의 성분은 누구에나 영양소가, 누구에게는 독이 될 수 있는데 글루텐은 이렇게 잘 맞지 않는 음식이 우리 몸에 얼마나 큰 문제를 일으키는가를 잘 보여주는 하나의 예입니다. 제가 읽었던 글루텐에 관한 문헌에 의하면 글루텐이란 물질이 들어있는 음식을 먹은 사람은 아주 여러 가지 증상을 일으킬 수 있습니다. 증상을 열일거에 보자면 두통, 피로, 권태감, 우울감, 체중 감소, 복통, 설사, 변비, 과민성 대장증후군, 편두통, 소화장애, 골다공증, 불임, 장립부종, 식도암, 당뇨병, 갑사성 장애, 조현병, 자폐증 등입니다. 정말 놀랍죠? 도대체 글루텐이 무엇이기에 이렇게 많은 증상을 만들어내는 것일까요? 글루텐은 독극물이 아닙니다. 모두에게 이런 증상을 만들어내지도 않죠. 글루텐에 과민 반응을 하는 사람에게 글루텐은 바로 독이 됩니다. 그러나 우리는 이런 글루텐의 특징을 잘 모르고 글루텐에 과민 반응을 하는 사람들도 이것을 포함된 음식을 먹을 때 즉각적인 거부반응이 나타나지는 않습니다. 도리어 이것이 포함된 음식을 좋아하는 사람들도 있습니다. 그러나 맛있는 음식이 몸에 반드시 맞는 것은 아닌 것처럼 글루텐에 의한 과민 반응은 서서히 나타나면서 여러 가지 증상을 일으킵니다. 자폐증에 대해서는 모두가 잘 알고 있을 것입니다. 오래전 우리나라에서 크게 흥행했던 영화 마라톤에서 조승우 배우가 보여준 실감나는 연기가 아직도 눈에 선합니다. 더 오래전 더스틴 호프만의 자폐증 환자 역할을 했던 레인맨이라는 영화도 있었습니다. 자폐증은 단순한 정신병이 아닙니다. 주로 어릴 때 발병하는데 어린아이가 사람들과 눈을 마주치지 않으면 혼자만의 이상행동을 반복하는 것이죠. 그리고 혼자서 웃음을 터뜨린가 하면 얼굴을 찌푸리거나 몸을 움켜리고 코를 킁킁거리기도 합니다. 미국의 의사 시드니 맥도날드 베이커는 이런 자폐증 환자에게 글루텐이 전혀 들어있지 않은 식이요법을 시행하면서 좋은 효과를 봤다고 기술하고 있습니다. 그는 자폐증 환자의 거의 절반이 글루텐 없는 식단을 계획하고 실행하자 놀랄 만큼의 호전을 보였다고 밝혔습니다. 그러나 많은 의사가 자폐증의 치료에서 글루텐을 피하는 것이 아무런 의미가 없다고 말하고 있습니다. 그 이유는 어떤 임상실험에서도 자폐증 치료에 글루텐의 제거 식단이 효과적이라는 통계적 신뢰성이 나타나지 않았기 때문입니다. 저는 그동안 의사 입장에서 이런 주장에 공감해 왔습니다. 그러나 영양치료를 하는 의사들은 그렇게 생각하지 않습니다. 그리고 영양치료를 하고 있는 현재의 저 역시도 통계적 유의성이 없기 때문에 그 방법을 고려할 만한 가치가 없다고 생각하지 않습니다. 분명히 글루텐이 제거된 식단으로 증상이 좋아진 경우가 있고 통계적 수치가 부족하더라도 그 방법이 환자에게 해가 되지 않는다면 충분히 시도해 볼 만한 방법이라고 생각합니다. 물론 치료 과정에서 몸에 큰 부작용이 일으키는 치료법은 단순히 유효한 증례가 있다고 해서 바로 사용할 수는 없습니다. 그러나 영양치료는 다릅니다. 현대의학으로 치료하기 어려운 질병에서 영양치료적 접근법이 통계적 의미가 없다는 이유로 시도되지 않는다면 우리는 환자에게서 치료 기회를 빼앗고 있는 걸지도 모릅니다.
영양치료가 몸에 나쁜 영향을 끼치지 않는다면 더욱더 그렇겠죠.